조절하기가. 고개 존나 쉬워 보였는데. 딱 중앙을 맞춰야 되는구나. 오, 재밌다. 존나 재밌다. 야, 영상아, 짝짝 쪼갈라니까 재밌다. 어? 짝짝 쪼갈리니까 재밌다. 잠깐만, 내가 돌릴게. 어이씨. 에이씨. 오, 존나 재밌음. 신세카이. 나 단장을 떼본 적이 없어가지고 중앙에 맞춰야 되는지 몰랐어. 아, 딱 중앙을 거기 맞춰서 때려야 되는구나. 약간 지 맘대로 나가네 한 번씩. 아, 미끄러진다. 재밌다며 너가. 니 재밌는 거 하네. 이래만 해도 며칠 못 때우지. 화목보일러잖아, 그죠? 화목보일러. 와, 정확하다 이거는. 야, 좋다 이거. 와, 도끼동 좋다. 와, 이거 한 번 더 잘라야 되는 거 아니야? 그지? 별 나있다. 재밌음. 이거 해가 너도 장사해야 되겠다. 그 약간 참수 삼겹살 이래가지고 손님들 오지 않을라? 삼겹살 하면 간장. 좋아. 별이 같다.
거랑 사이즈가 다른 거야? 똑같은 거야? 가까운데 그냥 붙이. 아, 난 또 뭐 사이즈인 줄 알았다. 잠깐만 밀어줄게. 더 펠라고. 아, 재밌다. 아, 톤에 달고 싶다. 야는 왜 안 나가? 야는 안 잘린다. 안 잘린다, 면허가. 재밌다. 아, 존나 재밌다. 잘하지, 묘사가 이제. 잘하지? 재밌는데? 와, 존나 재밌다, 이거. 존나 재밌다. 아, 진짜 누구야? 아, 세우기가 힘드네. 일단 같이 정리하자 이제. 이 말패 넣으면 니가 힘들다. 그지? 다 주워 놔봐야 되는데. 아, 이 정도면. 아, 재밌다. 아, 재밌다 이거. 근데 저희는 그냥 쭉 세워놓고. 그치. 한 번에 세워놓고 한 번에 짜게고, 그지? 나중에 이거 할 때 불러줘. 재밌다. 나 이거 재밌는데? 또개지는 게 스트레스 해도 되는데?